좋아, 이제 해볼까? 응. 내가 공부장이다. 어. 아, 저 마이크 있었지. 어. 자, 주원이 수비부터 할 거야? 응. 알았어. 내가 그 던지 연습 조금만. 어. 아니, F가 있어서 이거 못 던. 잘했어. 주원이 말해봐. 해봐. 시작. 주원이 말해봐. 좋아. 시작. 안타. 아웃. 안타. 핵 까는 누구? 오, 스트라이크. 볼. 볼. 응. 오, 스트라이크. 아웃. 아우. 원아웃. 볼. 파울. 안타야. 안타야? 2루. 1루. 스트레이트. 쓰려. 2루. 2루. 주원이, 그러면, 쓰리아웃. 이거 배트 갖다 놓고, 주원아, 1루. 여기 배트 갖다 놓고, 응. 저 공중 주워다가 바구니 안에 넣어줘. 배트. 내 배트. 마이크 체크. 잘 들리나? 벌써. 마이크 체크. 잘 들리나? 마이크 체크. 잘 들리나? 초반에 공략 마이크 체크. 잘 들리나? 한 번 안 내고. 마이크 체크. 잘 들리나? 홈런 다. 마이크 체크. 잘 들리나? 여기다 놓으면 어떡해. 갖다 놔야지. 근데 이거 주황색 이거 뭐야? 이 공이 비껴 맞았었을 때 그랬나 봐. F. 이거 받아. 잠깐만. 글러브 끼고. 공부로 가요. 공부로 가요. 고맙습니다. 공부로 가요. 자, 거기서 응. 발 일루 쪽으로 내밀지 말고 아빠가 계속 똑같이 던져줄 거야. 어떻게 던지냐면 잘 봐. 이렇게 던져줄 거야. 알았지? 응. 뭐야? 좀 더 세게 던져줄게. 더 가까이. 느리게. 더 가까이. 그렇지. 거기서. 아니. 그렇지. 더 가까이. 더 가까이 가 칠 수 있어, 전화. 너무 가까워. 아니야. 거기서 쳐야지 칠 수 있어. 너무 세다. 잘 칠 수 있어, 전화. 팽 돌리면 돼. 그냥 보고 팽 돌리면 돼. 공을 잘 맞춰서. 그렇지. 이제 시작. 이게 시작한다. 시작이야? 이제 시작이야. 시작한다. 볼. 투 스트라이크. 오! 아우!
잘 쳤어. 그렇게 잘 맞추면 홈런 칠 수 있을 것 같아. 잘 보고, 공 잘 보고, 공 오는 거 잘 보고. 그렇지. 그렇지. 잘했어, 잘했어. 아우, 또. 아, 진짜 너무 안 된다. 공 오는 거 잘 보고. 응. 그렇지. 아! 오! 아우! 내가! 근데 저 잘 쳤어. 진짜 잘 쳤어. 다음에는 쓰리 아웃. 으이그. 이거는 방금 진짜 했어. 자, 이제 아빠 공격. 오! 나 이렇게 던질 거야. 이렇게 던질 거야. 오, 볼. 아! 볼이지만 잘 던졌어. 오, 안 됐어. 오, 또 스트라이크. 에이! 볼로 해도 그냥. 볼로 해줄게. 볼로 해줄게. 볼. 스트라이크, 볼. 스트라이크, 트리플. 이거 왜 이렇게 자꾸 안 눌러? 나이스! 아니, 원아웃. 응. 원아웃 맞지? 볼. 아, 오. 응. 원스트라이크 원볼. 너무 멀다. 아니야, 안 멀어, 주원아. 거기 안 멀어. 너무 멀어서 못 던지겠어. 오, 잘 던졌어. 너무 멀었다. 오, 스트라이크. 스트레이트 아니야, 아웃 아니야. 야, 써. 오, 볼. 내가 공도 먹이 시켰어. F 맞고도 사이고 딱 중간에서. 아, 그랬어? 틀렸다! 휘둘렀어. 비로도 안 틀렸어. 휘둘렀어. 왜? 자, 원스트라이크. 두 개 많은 이유. 3구상을 시킬 거기 때문에. 3. 4구삼비. 4구삼. 5구삼비 시켜야겠다. 원스트라이크 투볼. 오, 완전 잘했어. 주원이가 계속 여기만 집중해서 던지면은 스트라이크 던져. 스트라이크 투볼. 비었어! 아우, 쓰리 아웃. 잘했어. 주원이 바구니 갔어. 뒤집어. 이거 뒤집어 넣을게. 어디? 그럼 여기 그냥 넣지. 여기 공을 주워줘. 우잉! 이거 고개 헷갈리게. 응. 아니, 실수로. 아니, 실수로. 됐어.
자, 이회말. 이회말 주원이 공격? 응. 응. 어? 아, 내 공격이네. 응, 주원이 공격. 아, 내 공격. 이게 안 됐으니까 간다. 그거? 해보겠어? 이거 한번 어. 한번 가볼까? 응. 다시? 아, 안 되겠다. 이걸로. 아니야, 그렇게 할 거면 안 했지. 어. 오! 안타. 잘했어. 딱 그렇게 치는 거야, 전화. 진짜 잘 맞았어. 잘했어. 이걸로 해야겠다. 아? 아직까지는 좀 어렵겠지만 한번 해봐, 잘. 그러면 나무 배트로 하는 방법도 있어. 딱 중간에 있는 거. 응? 그걸로 하다가 나무 배트로 하는 방법도 있어. 자. 오! 홈런! 예쁘게 홈런 쳤다. 됐습니다. 세상에서 제일 무거운 배트 홈런 성공입니다. 세상에서 제일 무거운 배트 홈런. 여보다 그냥 가지고 있는 건 배트 중에서 제일 무거운 배트 홈런 쳤어. 맞아. 제일 중에서 무거운 제일 배트. 무거- 정말 잘 맞추니까 진짜 홈런이다, 딱. 응. 잘했어. 제일 무거운 배트로. 자, 2회만 2대0. 응. 오! 잘했습니다. 주원이 무거운 배트 잘 치네, 이제. 응. 아이고. 볼. 오! 홈런! 홈런! 주원아, 응? 조금 파울인 것 같지만, 그래도 홈런으로 쳐줄게, 아빠가. 응. 잘했어. 성공! 4대0? 잘했어. 응. 잘했어. 뭐 근데 뭐 나오면서 가라온 거 맞아? 주원이 무거운 배트 체질이었네. 쓰리 아웃, 투 아웃, 투 아웃. 힘차게 휘둘러야지, 주원아. 오! 아따! 잘 친다. 예뻐 그때 그 나무 안 피했어요. 잡는 거였는데. 피한 게 아니라 아빠가 잡으려고 노력한 거였어. 공을 딱 맞추려고 노력했는데 너무 빨라서 잡을 수가 없었어. 안 피했어. 잘했어. 안 피했어. 잘했어. 이제 그걸로 힘차게 잘 치려고 노력해봐. 우리 계속 그 배트 쓰자, 이제. 응. 오! 홈런! 잘했습니다. 엄청 잘했습니다. 아 이거 적응했네. 적응했어. 적응했네. 6대0! 내 배트를 이거야 이제.
에피는 내 배트는 이거네. 그거네. 6대0? 응. 잘했고. 오, 또 런! 주원아, 여기 경기장이 너무 작다, 이제는. 에? 여기 경기장이 여기 너무 작아. 땄다고? 응. 마이크 책 잘 들리나? (7대0) 응. 잘 쳤습니다. 자, 또 쳐봐. 어우, 갑자기 왜 이렇게 빨라졌어? 터졌다! 아우, 3아웃 7대0. 7대0까지 됐다. 어, 그러면은 LG는 몇 대 0으로 이겼지? 한 15대 0 정도로 이겼나? 9대0 아닐까, 9대0? 내 생각에 한 15대 0 정도로 이겼을 것 같아. 그래? 마지막에 LG가 점수 더 냈을 것 같아. 아, 15대 0 정도로 이겼을 것 같아. 그랬으면 좋겠다. 15대 0 정도로. 이거 한번 찾아봐. 이따가 찾아볼게. 주원아, 아빠 핸드폰 지금 녹음하는 중이어가지고 지금 바로 다른 걸 건드릴 수가 없어. 그러니까 우리 게임 끝나면 그때 찾아볼게. 알았지? 내 핸드폰은 자동 사냥 돌리고 있고. 응. 자동 사냥. 엄마, 내 거가 지금 주원아, 응? 주원이 엄청 잘했어. 또 해봐. 응. 나 7점까지 냈어. 어, 응. 나 앞으로 200 쓰면 되겠다. 좋아. 200 쓰면 돼. 잠깐만, 이거 마이크 떨어진 것 같은데? 마이크 떨어진 것 같아? 어디? 응. 아니야, 그대로 있어. 주원이 말해봐. 응, 잘 되고 있어. 괜찮아. 원스트라이. 아, 스트라이크! 원스트라이. 오, 완전 스트라이크. 원아웃. 잘했어. 오, 스트라이크. 볼. 에이구. 원스트라이크, 원볼. 볼. 에이구. 아, 진짜. 여기 잘 보고. 원스트라이크, 쓰리볼? 아, 저기 맞추려고 그랬는데 자꾸 민호가 어, 잘 보면 돼. 저기 맞추고 싶은데. 아! 휘둘렀어. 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 투스트라이크, 쓰리볼. 나이스! 아웃! 아우, 결정구는 진짜 잘 들어왔네. 잘했어. 투아웃. 민호가 왜 들었어? 넘어갔는데. 아빠가 다 맞추고 싶어가지고. 오, 스트라이크. 이런 욕심 많으면 안 된다니까? 응. 아, 투 스트라이크. 아웃! 아, 아니, 아빠가 휘둘르지도 않는데 아웃 먼저 하면 어떡해. 아빠가 헷갈렸잖아. 자, 당연히 바구니 가지고 아웃 오세요. 할 줄 알고. 바구니 가지고 오세요. 주원이 네, 이번에 다짐. 3점 내면 콜드네. 응! 좋아. 콜드로 끝낼 수 있겠어? 응, 콜드로 끝내버릴 거야.
뭐 강도 던질 거야, 안 던질 거야? 아까랑 똑같이 던질 거야. 응, 응, 응. 자. 오! 안타. 잘했어. 여보, 이거 끝나고 2차전까지 해야겠다. 할 수 있으면. 골드로 끝내고. 할 수 있으면. 2차전까지 해야 선택해. 아니, 왜? 이거. 어? 파울인 것 같지만 안타로 쳐주겠습니다. 응. 잘 못 봤어. 와, 겨우 쳤다, 겨우 쳤어. 겨우 쳤어. 와, 이게 홈런 치면 끝이다. 노아웃인가요? 네. 아. 원아웃. 아! 오! 홈런! 홈런! 끝내기 홈런! 끝내기 홈런! 잘했습니다. 잘했습니다. 끝내기 홈런! 아, 10대요. 와. 이거. 와, 내가 이거 써가지고 이겼다. F 이거 안 썼으면 이렇게 10점 못 냈을 거야. 맞아. 이 배트 안 썼으면. 맞아. 이 배트 정말 좋다, 그치? 주환아. 응. 이제 이 배트 무게를 주환이가 견디기 시작했네. 잘했네. 잘했어. 나 이 정도는 이제 손가락 하나로 더 던질 수 있다고. 그래? 한번 해봐. 손가락 하나로도 응. 엄청 세게. 잘했어. 손가락 지원아. 하나로. 그 배트 아니, 좋은 것 같아. 손가락 주환이. 하나로도 진짜 할 수 있단 말이 아니까 엄청 껌이라는 말이야. 껌이란 말이야. 주환아. 엄청 껌이라는 말이야. 이 배트 좋은 것 같아. 아빠 생각에도 맞아. 조금 주환이가 무겁지만 그래도 그걸 잘 적응하고 응, 너무 가벼운 배트를 그동안 사용했더니 주환이 폼이 다 무너졌었거든. 응. 근데 이거 치니까 폼 다시 완벽하게 복구했어. 맞아. 다시 완벽하게 복구. 맞아. 이걸로 한 이후로 완벽하게 맞아. 복구했어. 맞아. 여보, 2차전 할까 말까? 조금 쉬자, 주환. 2차전 잘했어. 2차전을 하긴 해야 너무 빨리 끝났어요. 잘했어. 진짜 잘했어. 어.